안녕하십니까. 전준 피나방송입니다. 다음 주 월요일인 2월 24일 한일 톱텐쇼는 감사함을 담은 명품 무대 가득 한일 감사제라는 타이틀로 진행이 됩니다. 한일 톱텐쇼가 그동안 32회 동안 진행이 되면서 동시간대 시청률 1위를 기록하면서 꾸준하게 화제와 사랑을 받았고, 누적 조회수도 무려 2.6억 회를 달성하면서 그동안 진행되어 왔던 한일 톱텐쇼를 추억하는 다양한 무대들이 펼쳐질 걸로 예고가 되고 있습니다. 특히 전유진 가수가 현역가왕 우승을 차지하는데 결정적인 역할을 했고, 많은 대중들의 사랑과 관심을 받았던 숨어오는 바람소리에 원곡 가수인 이정옥 가수가 출연을 해서 원곡자 등장 1000만뷰 레전드 무대 특별 재연이라는 타이틀로 전유진 가수와 함께 특별 듀엣 무대를 펼칩니다. 전유진 가수가 현역가왕 결승 1라운드에서 불렀던 숨어오는 바람소리는 현재 조회수가 1000만을 넘어서 1173만 회를 넘어서고 있고, 좋아요 6.5만, 댓글도 4.3만 개가 달릴 정도로 전유진 가수에게 의미 있고 많은 대중들의 사랑과 관심과 화제가 됐던 곡입니다. 이렇게 전유진 가수에게 의미 있는 숨어오는 바람소리에 원곡 가수인 이정옥 가수님이 출연해서 전유진 가수와 함께 특별한 하모니의 장을 펼칩니다. 한일 톱텐쇼 무대에서 숨어오는 바람소리 원곡 가수와 함께 듀엣 무대를 펼치는 전유진 가수도 의미 있는 무대이고, 팬들 입장에서도 전유진 가수의 현역가왕 경연 무대들이 떠오르는 의미 있는 시간이 될 걸로 보여집니다. 또한 전유진 가수의 솔로 무대도 예고가 됐는데, 가왕다운 필사래교 대방출이라는 자막과 같이 전유진 가수가 상큼하고 발랄한 모습으로 김혜연 원곡의 최고다 당신을 선곡해서 무대를 펼칩니다. 다음 주에 방송되는 한일 톱텐쇼는 전유진 가수가 원곡 가수와 함께 숨어오는 바람소리 무대를 펼치면서 현역가왕 경연을 펼치면서 치열했던 과정과 현역가왕에서 펼쳐졌던 전유진 가수의 다양한 무대들이 추억으로 떠오르고, 벌써 1년이 지난 시점에서 성장해 나가고 있는 전유진 가수의 모습도 함께 볼 수 있는 의미 있는 시간이 될 것으로 기대가 되고 있습니다. 오늘 영상 여기까지고요. 시청해주셔서 감사합니다.